สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ คลิปนี้ ลาวพัฒนา จะมีของเจ๊ปากแดง อ.เพชร เลขล็อกหนองบัว แล้วก็เลขล็อก เลขลับน้ำโสมค่ะ สี่ท่าน สี่เซียนเนาะ ติดตามกันต่อเนาะค่ะ เจ๊ปากแดง วันที่ 17 ที่ผ่านมาค่ะพี่น้อง 509 35 เจ๊ปากแดงหลุดไปค่ะ ช่วงนี้เจ๊ปากแดงหลุดค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ทุกท่านที่ตามเจ๊ปากแดงเนาะ เอฟซีของเพิ่น ที่บ่ได้โชคได้หมานปานใดเนาะค่ะ กราบขอโทษขออภัยแทนเจ๊ปากแดงค่ะ มาไปใหม่ไปต่อกับเจ๊ปากแดงวันที่ 20 กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปลุ้นใหม่กับเพิ่นวันที่ 20 ค่ะ กับเจ๊ปากแดง วันที่ 20 ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางเนาะ ลาวพัฒนาวิ่งรูด 5 กับ 2 ค่ะ เจ๊ปากแดงให้มา วิ่งรูด 5 กับ 2 สองตัวสี่หาง 58 57 24 23 เบิ้ลก็จะมี 55 22 สามตัวสามหางค่ะ 524 258 23 2 วิ่งรูดนี่เด่นท่อกันเด้อค่ะ 5 กับ 2 เด่นเท่ากัน สองหางสองตัวค่ะ 58 กับ 24 เพิ่นเน้นให้มาสองหาง สามตัวหนึ่งหางค่ะ 258 เอาแคปหน้าจอค่ะ ไผจะตามต่อกับเจ๊ปากแดง มาเด้อเจ๊ปากแดง จับคู่กันมาเด้อวันที่ 20 จะมาผู้เดียวเด้อ มาสองคนเด้อ จับมือกันมา จับมือกันเดินเนาะ แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง ไปต่อวันที่ 20 2 ทุ่มครึ่งกับลาวพัฒนาเนาะค่ะ เอาไปต่อค่ะ ไปต่อ ไปต่อกับ อ.เพชร อ.เพชร วันที่ 17 ค่ะ 503 เอ้ย 509 35 อ.เพชรหลุดไปค่ะ หลุด เจ๊ตาให้กำลังใจเด้อค่ะ อ.เพชร หลุดแล้วก็หลุดเลย ไปใหม่ไปต่อ ให้กำลังใจกัน อ.เพชรค่ะ กราบขอบบุญขอบคุณแนวทางใหม่เด้อค่ะ ที่ให้แนวทางใหม่ที่ให้เจ๊ตามาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ อ.เพชรลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 4 สองตัวสี่หาง 82 83 45 46 เบิ้ลก็จะมี 88 44 สามตัวค่ะ 846 864 8 เอ้ย 483 วิ่งรูดเด่นท่อกันค่ะ วงกลมให้ 8 กับ 4 สองหาง 82 46 ค่ะ สามตัวหนึ่งหางเน้นมา 846 ลุ้นกันต่อค่ะ 2 ทุ่มครึ่ง แคปหน้าจอ ใครจะไปต่อกับ อ.เพชรเนาะค่ะ แคปหน้าจอ ใครจะไปต่อกับ อ.เพชร ล็อกหนองบัวค่ะ เลขล็อกหนองบัวก็หลุดไปเนาะค่ะ หลุดไป 509 ชัดเจน หลุดแล้วหลุดเลยเนาะค่ะ หลุดแล้วหลุดเลย ล็อกหนองบัวหลุดค่ะ บ บ่เป็นหยัง เป็นกำลังแรงใจให้กันคือเก่า มาไปใหม่ไปต่อกับมื้อใหม่ แนวทางใหม่เนาะค่ะ เลขล็อกหนองบัว วันที่ 17 ที่ผ่านมา 50935 เพิ่นก็บ่เข้าเนาะ เอา กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ เลขล็อกหนองบัว ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงคือเก่าค่ะ ให้กำลังใจกันซึ่งกันและกันเนาะ เป็นเพียงแนวทาง มีเข้ามีหลุดเนาะค่ะ ถ้าหลุด ถ้าบ่หลุดเข้ามาก็ดีใจนำ ถ้ามีโชค ถ้าหมานเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง ชอบกะจัด ขัดกะผ่านเนาะค่ะ เอาพิจารณาไว้ ไม่ชอบก็ผ่านไปเนาะค่ะ ล็อกหนองบัวค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 2 ค่ะ สองตัวสี่หาง 72 73 29 28 เบิ้ล 77 22 สามตัวค่ะ สามหาง 729 728 273 วิ่งรูดเพิ่นให้มา เด่นตัวเดียวค่ะ 7 แล้วก็รอง 2 เด่น 7 รอง 2 72 29 ค่ะ เด่น 2 เน้นสองหางสองตัว สามตัวเน้นหางเดียวค่ะ 729 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกหนองบัวเนาะค่ะ เลขล็อกหนองบัว ใครจะไปต่อแคปหน้าจอค่ะ แคปหน้าจอ แล้วไปต่อเป็นของใคร เลขลับน้ำโสมค่ะ เลขลับน้ำโสม หลุด หลุดสามงวดค่ะพี่น้อง บ่เป็นหยังเนาะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ แล้วก็กราบขอบคุณหลายๆ เลขลับน้ำโสม ที่ให้แนวทางใหม่มาวางค่ะ หลุดก็บ่เป็นหยัง หลุดเก่าไปใหม่มาเนาะค่ะ เป็นเพียงแนวทาง กะอะไรก็เกิดขึ้นได้หมดล่ะเนาะพี่น้อง เกิดขึ้นได้หมดเนาะ เป็นเพียงแนวทาง มีเข้ามีหลุด บางงวด บางช่วงก็เข้าต่อๆ กันเด้ แล้วก็หลุดไปเนาะ เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ ขอโทษขออภัยค่ะ หลุดไป ถ้าบ่หลุดก็ดีเนาะพี่น้อง บ่หลุดก็ดี หลุดไปก็บ่เป็นหยังค่ะ มาไปต่อไปใหม่วันที่ 20 เนาะ 20 2 ทุ่มครึ่ง ลาวพัฒนากับเลขลับน้ำโสมค่ะ เลขลับน้ำโสมเพิ่นให้มา 1 กับ 7 ค่ะ วิ่งรูด สองตัวสี่หาง 16 17 73 74 เบิ้ลค่ะ 11 77 สามตัว 174 716 737 วิ่งรูดเด่น 1 ค่ะ รอง 7 เด่น 1 รองที่ 7 สองตัวนี่เน้นสองหางค่ะ 17 กับ 74 ค่ะ สามตัวเน้น 174 หางเดียวค่ะ เพิ่นเน้นให้ เลขลับน้ำโสม เอา เอฟซี เลขลับน้ำโสม ไผจะตามต่อ เอาไปไว้พิจารณาเนาะค่ะพี่น้อง มันเป็นงวดใหม่วันจันทร์เนาะ วันจันทร์ที่ 20 วันจันทร์ที่ 20 แล้ว ไปใหม่ไปต่อ เพื่อโชคเพื่อหมานเนาะ อะไรก็เกิดขึ้นได้ เข้ามาเบิ้ล เข้ามาสองตัวสามตัว ก็เป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัย เตรียมแคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขลับน้ำโสม ลุ้นกัน 2 ทุ่มครึ่งเนาะค่ะ ในวันจันทร์ ในวันจันทร์ 2 ทุ่มครึ่ง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็ สวัสดีค่ะ